మనకి చాలా పరిస్థితులు ఎదురైనాయి. ఏదో చిన్ని చిన్ని శోధనలు మన కుటుంబంలో, మన వ్యక్తిగత జీవితంలో ఎన్నో కొన్ని పరిస్థితులు, ఒక్కొక్కసారి దుఃఖం, ఒక్కొక్కసారి వేదన, ఒక్కొక్కసారి నిస్సహాయ స్థితి, ఒక్కొక్కసారి ఎటు చేయలేనటువంటి, ఎటు తోచనటువంటి పరిస్థితి, ఒక్కొక్కసారి ఎవరికి మన బాధ చెప్పుకోవాలో తెలియనటువంటి పరిస్థితి. అయ్యో దేవుడా అని రాత్రిపూట ఎవరు చూడకుండా ఏడ్చిన రోజులు కూడా ఉన్నాయేమో, ఉండొచ్చు. ఎన్నో పరిస్థితులు గుండా దాటుకొని 2022 సంవత్సరం మనం ముగించాం. ఈ 2023 సంవత్సరంలో దేవుడు చెప్తున్నాడు, ఇస్తున్న వాగ్దానం, నీ దేవుడైన యెహోవా కన్నులు సంవత్సరాది మొదలుకొని సంవత్సరాంతము వరకు నీ మీద ఉంటాయి, నీ కుటుంబం మీద ఉంటాయి. ఎప్పుడో తెలుసా? ఆ మాట చదివిస్తున్నాను చూడండి.